ជំរាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តកាឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកពេលសម្ពោធការពង្រីកសាលទទួលទេសចរនៅប្រលានយន្តហោះពូចិនតុងហ៊ុនសែនបាននិយាយថាស្រុកខ្មែរមានរូបភាពពីរគឺកម្ពុជាពិតដែលអ្នកវិនិយោគគេចង់មកទស្សនានិងធ្វើវិនិយោគនិងកម្ពុជាដែលគេបង្ហាញនៅលើទំព័រសារព័ត៌មានដែលមនុស្សម្នាញញើតរអាមិនហ៊ានមករស់នៅឬមកទស្សនាទេហ៊ុនសែននិយាយបែបនេះត្រូវមែនព្រោះម្យ៉ាងស្រុកខ្មែរកំពុងរស់ក្រោមរណបយួនជាង37ឆ្នាំមកហើយម្យ៉ាងទៀតស្រុកខ្មែរកំពុងស្ថិតនៅក្រោមអំណាចរាជការហ៊ុនសែនកត្តាទាំងពីរនេះហើយដែលធ្វើឲ្យស្រុកខ្មែរស្ថិតក្នុងស្ថានភាពស្អុយកក្រុកពុករលួយពុះកញ្ជ្រោលអាចនឹងផ្ទុះជាសង្គ្រាមបដិវត្តក្នុងពេលខាងមុខជាដាច់ខាតព្រោះស្ថានភាពបច្ចុប្បន្នគឺជាសភាពស្ងាត់ជ្រងំមុនពេលដែលមហាព្យុះសង្ឃរានឹងបោកបក់មកលើសប្តាហ៍សង្គមដែលសប្បាយកាកាយគឺសង្គមរបស់ហ៊ុនសែនបកប្រជាជនក្រុមគ្រួសារម៉ាហ្វ្យាកងកម្លាំងទ័ពស្ថាប័នធំៗដែលហ៊ានច្បាមយកទ្រព្យធនជាតិធ្វើជាសម្បត្តិផ្ទាល់ខ្លួនដោយអត់ញញើតក្នុងនិទានភាពពលគឺនិគមជនយួនអាចចូលមករស់នៅក្នុងស្រុកខ្មែរដោយសេរីដោយទឹកដាក់ទំនុកស្របតាមច្បាប់ដែលហ៊ុនសែនតាក់តែងបម្រើពួកគេរីឯសង្គមងងឹតនៃប្រជាជាតិខ្មែរវិញគឺគេក្ររហាមវេទនាខ្វះសិទ្ធិសេរីភាពនិងលទ្ធិប្រជាធិបតេយ្យត្រូវអ្នកកាន់អំណាចជិះជាន់តាមអំពើចិត្តព្រមមាតុភូមិកម្ពុជារបស់គេពុំមែនជានីតិរដ្ឋទេអ្វីអ្វីស្ថិតនៅលើបបោមាត់ហ៊ុនសែនជាពិសេសស្ថាប័នតុលាការទាហានកងកម្លាំងវិស័យសេដ្ឋកិច្ចសង្គមកិច្ចដែលពួកគេអាចប្រព្រឹត្តអំពើជិះជាន់បង្ក្រាបប្រជាពលរដ្ឋក្នុងគ្រប់ករណីគ្មានស្ថាប័នរដ្ឋណាមួយអាចធ្វើជាអាជ្ញាកណ្ដាលរកយុត្តិធម៌ជូនប្រជាជាតិបានទេអ្វីជាបុព្វហេតុចម្បងចម្បងជាង37ឆ្នាំមកហើយដែលបកប្រជាជនយួនក្តោបក្តាប់ដោយហ៊ុនសែននិងបកពួកវាជាអាយ៉ងយួនជាជនផ្លាច់ការជាចៅហារយកំពុងពួតអាងមានមោទនភាពថាក្រុមវាបានគ្រប់គ្រងកម្ពុជាបានយូរហ៊ុនសែនប្រកាសថានឹងបន្តដឹកនាំយូរតទៅទៀតបើប្រជាជាតិខ្មែរបោះឆ្នោតឲ្យវាកាលពីឆ្នាំ2013តើប្រជាជាតិខ្មែរបានបោះឆ្នោតឲ្យវាឬក៏បោះឆ្នោតឲ្យបកសង្គ្រោះចៅមិនក៏វាមិនហ៊ានយល់ព្រមរាប់សញ្ញាឆ្នោតសារជាថ្មីឡើងវិញអ្នករងគ្រោះគឺកម្ពុជាដែលកំពុងបាត់បង់ទឹកដីតាមព្រំប្រទល់បន្តិចម្ដងបន្តិចម្ដងបាត់កោះបាត់ព្រៃព្រឹក្សាបាត់ដីកសិកម្មដែលហ៊ុនសែនផ្ដល់ជាសម្បទានឲ្យយួនសម្រាប់រកស៊ីពី50ទៅ99ឆ្នាំបើខ្មែរណាហ៊ានចោទវាហើយតវ៉ាថាវាជាជនក្បត់ជាតិហ៊ុនសែនក៏ចាប់ខ្មែរសកម្មជនសាហាជាតិទាំងនោះដាក់គុកតាមច្បាប់ដែលវាបានបង្កើតនេះហើយជាបុព្វហេតុចម្បងនៃចរិតហ៊ុនសែនក្រពើវង្វេងបឹងអ្នករងគ្រោះគឺប្រជាជាតិខ្មែរដែលកំពុងបាត់បង់សិទ្ធិសេរីភាពនិងលទ្ធិប្រជាធិបតេយ្យជាមនុស្សជាតិនេះជាការបាត់បង់ដ៏ធំធេងណាស់ព្រោះប្រជាជាតិខ្មែរមិនមែនជាសត្វដែលឆានទេព្រះឯបកប្រឆាំងវិញគឺមានតែឈ្មោះតាមពិតគឺជាបកសុំក្រឡុំក្បត់ជាតិព្រោះខ្វះចក្ខុវិស័យនយោបាយព្រោះជាង23ឆ្នាំហើយក្រោយពីបោះឆ្នោតដំបូងនៅឆ្នាំ1993ដែលគេពុំដែលហ៊ាននិយាយជាចំហត្រង់ត្រង់ប្រាប់ប្រជាជាតិខ្មែរថាគេមានបំណងមុតមមចង់ទាមទារឯករាជ្យពីអាណានិគមយួនឧត្តមគតិនៃក្រមត្រីភាគីប្រឆាំងយួនពីមុនគឺរលាយបាត់អស់ហើយរួមសេចក្តីក្នុងបរិបទនៃរបបក្បត់ជាតិដាច់ការបែបនេះកម្ពុជានិងប្រជាជាតិខ្មែរពុំមានក្តីសង្ឃឹមសោះឡើយទៅលើហ៊ុនសែនបកប្រជាជនឬលើកូនប្រុសហ៊ុនសែន 3-4 នាក់ដែលកំពុងបន្តនយោបាយឲ្យក្បត់ជាតិហើយខ្មែរពុំអាចសង្ឃឹមលើស្ដេចទីងម៉ុងសីហមុនីដែលបន្តនយោបាយក្បត់ជាតិសីហនុឬក៏រំពឹងលើបកនានាមានបកសង្គ្រោះជាតិលក្ខដើម្បីរំដោះជាតិពីយួននិងដើម្បីប្រជាជាតិមានសិទ្ធិសេរីភាពដោយប្រជាជាតិសេរីនានាក្នុងពិភពលោកឡើយសព្វថ្ងៃស្ថានភាពគ្រប់វិស័យក្នុងកម្ពុជាគឺដូចលាមកក្នុង
ุ่งเชียงยุวชนปลุกด้วยมวยกลมกำปองน้อมเนื้อตามดานโดชกายดาตามสี่เหลี่ยมม้วนดำใบบ่ออากราบเรื่องอาศรัยรบกแกมสุขาได้ฮะโดยเจ็บปะกันอ่อมนักบ่มพอบ่มพอเลยปีกลอยนี่หายเจ็บวัปปะทอปลุกด้วยหรือวัปปะทอกรอบเปื้อวงเวงบังในถนัดดักน้อมขมายปัจจุบันเอาไว้เจ็บดำนอสลายขนงปะระบัดแบบในปนลืนในอนาคตดอกพลิสว่างคือการเมียนสำหรับแต่ฮอนแซนกรมกรซามมาเฟียกองตัวสถาบันรถทมเชื่อไปแท้คือสำหรับยวนฮานอยและกำปงปุ่งเรื่องอาณาในกรมทำไมระบบเวียงเราลุ้นเลยกัมพูชีไปยังก็เลยมือปีตุ่มโฮมกันแนรัฐมนตรีในรัฐบาลฮอนแซนยังก็อาจโยบานได้ท่าฮอนแซนบานดังกำปงใจเรียบสการะดำใบปะโปเกกัมพูชีเมียนประเทศจนดับพรำเรียนเนี้ยตายเมียนกันแนรัฐมนตรีจังอ้อจำนวนบัวรอยไปสับประมวยเนี่ยในเป็ดเซียมยวนสังกับปัวสหรัฐอเมริกาเมียนจำนวนกันเนี่ยรัฐมนตรีปีเชียงดับเนี่ยแต่เชียงมาภายเนี่ยปนนอให้ประเทศจนในประเทศต่างนู่นคลาเมียนจำนวนรอบรอยเลียนเนี่ยตัวคือกันเนี่ยรัฐมนตรีขมายทอดกับเปาแบบนี้ให้และเพื่อเอากันเนี่ยรัฐมนตรีขมายเมียนเพ็บสปักปีปัวบานบอหรือพกอาหารจานตามระยะอำเภอปกโรลุยแต่ตัวเสียยางนาก็ได้ก็หอนแทนปะประเทศจนกบฏเชียดเห็นประกาศท้าเกณฑ์หนึ่งนอนกัมพูชีระหดรอสลับคือขนมอายุกายสับชนำปลัวประเทศเจ็ดขมายบอชนาทโอเคดัชนีอนาคตขมายดอกขมายเงื้อเงิดคือสำหรับประเทศเจ็ดขมายได้เพชรร้านเชียงยุบจนสับไงกับพงนอมคเนียจำนะสลบปีตีลมเนยตามจนบดติดเทือกาดอยคอฉบับหรือสลบฉบับในไทยในมาเลเซียในกัวเรลักรีไอปะนโยบายขมายเนียเนียเวงเกขมิ้นจักโคปิไซฉบับล้วนลำใบดอกสายปัญหาขมายจำบองจำบองปัจจุบันเต้ใบจีนนอมคเนียบัดพนัยดาวสำรกโจเซงช่วยเตาตรงปุ่งเรื่องนโยบายเล็บตะเด็กมาปีสำนักยวนได้เวียปลาฮอนแซนปะประเจจุนเชียวอปกอในอาณาในกรมระบาดเวียปลวกปะดังลูกเกนอมคเนโจร่วมมวยเลิกเจ็บปีเลิกขนองกาบอชนัดบันล้อมคือมายางบันล้อมได้จนเจ็ดยวนได้เมียนกาเจ็ดขมาอาจบอชนัดบ้านปัดแมนแต่จนเจ็ดยวนแตงลูกผมได้เมียนฤทธิ์จักรนามวยประกอบสังเจ็ดไอปลวกเวียก็ได้รีแอรัตกาขมาระบาดฮอนแซนคือเกนอมคเนบันล้อมชนะบันล้อมรัตพาลำใบบำรามาหัจตาฮอนแซนปะประเจจนอายองยวนทำไมนี่อัมสัวสไลบ้านล้างฐานะปีรัฐเลขาธิการเตจเตสรัฐมนตรีทำไมในขนมรัฐทัพิบาลฮอนแซนสมบัติท้าอัมสัวสไลเฉียมวยเต็มนิท้าคือเจดเนี้ยและช่วยบันล้อมรัตพาลชนะขนมสมัยบัชนะปีปอนดับใบโดยเฉพาะในกัมพูชีอภิวัตคือสำหรับแต่เนื้อเมียนเจดเจ้าเจดเนื้อการอำนาจปกรลุยได้การกำเพลิงได้กำปองกระดับกระดับสถาบันของตีในการรับมนตรีดามเมียนกบาลทมหัวเมียหายเมียนประสัตเพียบดามใบรมดอกเชียดนางรมดอกประเชียดเชียดไม้เต้รับอำนาจฮอนแซนแต่งไอ้แต่งโกนกำปองนอมคุณเนี่ยปลอมเมียนทาขมายนอาจเวกาบาบอเจดไรขาดปลัวเหมือนรวมไอ้กำประเชียดบัดบังสันติเพียบบัดบังกาอาภิวัตตาปุ่นจนตุจจรัดแต่งนี่นอมคุณเนี่ยอาภิวัตประเทศดามใบบัมราปุ่นเวียปีเลือกบาประเชียดเชียดขมายเรื่อยฮอนมันนายฮอนมันนัดเมียนมกเงียทมทมครบกรองอังกเพียบประชังปัตกรรมนังกบกรรมเนียนเนียได้บัมพอบัมพอได้ประเชียดเชียดขมายปลัวกาอาภิวัตปัจจุบันได้กรวดตุ่มเละประเชียดเชียดขมายเพชรจันเจ้าตามเฉินจามถนอลตุ่มแมนเชียกาอภิวัตยุติธรนุไลปลัวตกอ้อยประเชียเรียเพชรจันทันครองสะเพียบไกรกรอขวากาศักษาขวามกจุ่มเนียงปลัวเกอไอ้เคยตรำแต่เจกรรมก็ตามกำลังกายโรคลุยบานเต็มผมอาจจะจำครัวซาบอกเกบานเต้รีไอ้ก้นเจ้าคือขวากาศักษาขวากาอบรมกลางเงี้ยน้อมเพื่อเธอจำนาสกบันโตปีจำนวนมวยเตยจำนวนมวยนำไปยกกำลังกายเตยซีชนวลเจกรรมก็ขนมประเทศจัดขางขนมปะในบดกัมปะเชียกรบกลองโดยฮอนแซนปะประเชียจนแบบนี้ประเชียเจกไม้เม็นสังคมเลือปนเลือนากดไล่ตัวกัมปะเชียขวาไอ้
ពីរាជខ្មែរដែលបន្តល្ងងខ្លៅតាមពិតគឺជាការពង្រឹងរបបផ្ដាច់ការហ៊ុនសែននិងពង្រឹងនយោបាយយួននុពលនីយ
การบันทันเตี้ยในขนงชัวรับทับิบาทบาทมนี่แต่หอนแสนเฮียนปลอกกาดอสไลปัญหาทมทมรบบอกขมายริเต้สับไงกีรับทับิบาทการประเชียนในไอ้ในบัมราปะประเชียจนยุ่นตามระยะกระทรวงเนียนเนี่ยในยุคครบกระทรวงครบตีสไลกาเมียนเงียจะไอ้อดดอมรอบปีนกอบาลปลิสเฮียนกองเรียกอาวุธหัดเฮียนสะทมทมเจ็บกายกระเปือกกายเจ้าเมียนเนตีเนื้อขนมกันเนะกรรมกาอาจันทร์ไตรปะประเชียจนยุ่นโปลคือกิจทนเทียนมันนุกขมายทนเทียนเชียดลอยกะอำนาจขนมรัตกาขมายดำใบบัมราปะประเชียจนยุ่นได้เจอกรมมาฟยาสำหรับบัมรายุนนุปนิยกรรมนี่ฮะเจตถะเพียบในอำเภอไรกาฮอนแซนปะประเชียจนรัฐบาลจังนี่ฮะได้เรียงกาต่อสู้เรียงกาอภิวัตริจมรานในประเชียจิตขมายได้เตรียมเตี๋ยไอกริกรรมประเชียยุติทอสังคมพวกกิจจตุกทับประเชียเจ็ดดาเรือบอมระเตรียมเตี๋ยสถิตสไรเพียบคือเชียสมาชิกในปะประชังคือประชังกรมเกย์ได้ตรอตรงนโยบายยุนนุปนิกรรมนังนโยบายประกาศหุ่นสารเจ้าราษฎรปไตยเชียงสามสปรุงเปิดชนะบอกให้ได้อุปกรณ์ปอดเมียนขนมกรรมประเชียเมียนปีประเพณีประตูตัวมัดชุกซาปอดเมียเจ็ดสำหรับบำรายุนนังปะประเชียจนหุ่นสารได้เมียนจำนวนเพียรานเลือลบกันกระดับดาวกรมกรซาหุ่นสารนังออกหยาปรีไอบันดาลปอดเมียนบอกกรมและสนาหาเจ็ดในปะประชังเมียนมัดชุกบายทนเทียนสายปอดเมียนซับสายแตกด้วยให้เรากาบังกราบปิดครบตีตีคือเตรเกเวียบังสำหรับจับดักกตามบัญชีเชนปีบอโบหมดหนแสนได้บัญชีเลือตลากาโรนอประบอกปะประชาชนนี่มันตอนเกิดปียุวชนกรมเสนาเนียหรือยุวชนอาวาสายปลุกดูชกุดหนึ่งตอนนาฮาได้คอมตามดานเรื่องอาเสริมตัวครูนระบอกแกมสขาโดยกายได้ตามมัจจาได้แต่บอกเชิงหรือขนมไตรสเพียปลุกดูก็กลมปงลูกได้ขนมเรื่องอาเสริมระบอกแกมสขาเมปะสังครูเจ้านี่ได้นี่ฮะเจ้าวัดปัทโธอัจขนมเชียงปลุกดูชกุดรูปในปารีเชียนาจะอัจฉริยะสัตย์ไงพระตุลาการคือเจ้าอุปกรณ์ได้อาจับสกรรมชนเนี่ยเนี่ยดักกบรัวเจ้าอุปกรณ์ในปะการนำนาเกมีนสถิเลิกแรงตัวครองปะประชาชนยวนใต้เกอไอกลุ่มเรียมสำลดรัฐบังตั้งตัวประดัดหรือตัวสับปะในมัดแต่เลื่อนและประชังองการอันตรเชียดกาเปียสถิมนุในองการสหประชาชาติบ้านอำเภอเนี่ยกลุ่มเอายรัฐกรรมประชีหงสารกัดตัวขมายนาได้เฮียนบัญชงมาเตะโดยดิสัตกุ้งระยะได้โยธาคือเมียนแต่ปะในวัดปอเตได้หนึ่งอาจพอกได้สังคมอภิจิจิตขมายบานปะในวัดปอในขนมอาดดรับกรมมณีขนมเอรบขังกายคือดำใบเตรียมเตี้ยสถิสไรเพียบในประจิจิตขนมประเทศแตงนุใต้ในสระขมายตุลาการอาจจับสกรรมจนดักกบในขนมวิสัยนโยบายขนมวิสัยสังคมสิวิลครบตีได้เพื่อไอการเชียงเมียนรูปเพียบปีในขนมครบวิสัยคือรูปเพียบรับประกาศประกอบหลักฐานสำหรับชีวิตประจิจิตขมายและเตรียมเตี้ยสถิสไรเพียบหนึ่งรูปเพียบกัมพูชีได้ประกอบโดยสันติศักดิ์สำหรับกาเปียจนมาฟิอาครัวซาฮอนซานปะประชาชนนังจุนเชียจันยวนอาณาในกรมในขนมกัมพูชีได้เมนลอยเมนอำนาจเมนกับเพลินพรัวปัจจุบันทางกาเชียทัดขนมขนาดได้ฮอนซานปะประชาชนได้รับทัพอิบาลเมียนรับมนตรีรับตะเลขาธิการละจำนวนเจ็ดพันรายเนี่ยสำหรับบำราปะปุ่นในปะประชาชนยวนนังดามใบซองบ่มนอลยวนฮานอยได้โจลหมกช่วยเชียนเปียนกัมพูชีกาปิดง่ายผลเปิลแมกระดามไม่ปลอมผลบุญราชสัพผลบุญดำใบเลือกหุ่นแสนให้สำเร็จเชียร์ซิมบังตบอาการอำนาจในกัมพูชีระหดดอลปัจจุบันสัตย์ไทยกัมพูชีจุ่มแปะบ่มนอลบอร์เต้จานแม่ให้เมียรับสักเก้าดอลลาร์เพราะกัมพูชีผมมีสถาบันนามวยไอเกรย์ไอตรุดปิ่นนัดกาจายเลยกับใจนี่หรือบังฮางตัวระเล่จุ่มแปะบอร์เต้ไอบานแจ่เละไล่เกชไลท่ากัมพูชีจุ่มแปะประบอร์เต้ขนมอัตราเต็กในไลเต้ผมโดยอัตราได้สหอารับอเมริกจุ่มแปะบอร์เต้นูไลแต่คอมเพล็กซ์ท่าคือฮอนแซนปะประเชียจนมันเนะไอ้กดได้เจนเนะใช้เลยบอร์เต้หมกใจเวกเชียเชยหมกดาวสับไงประเชียเจ็ดขมายเกณฑ์น้อมคณีอังคุยมือชาวมือรอบตรอบสำบัดเชียและบัดบ้องหายเฮาโจลเข้าไปออกงาเมตัวหนึ่งขณะดักน้อมขมายสำหรับบำราประยาวเนะการนำนาตรีไอประเชียเจ็ดกลอนไอ้เวงกำปองต่อตัวเพียบไกรกรอเวตเนียเมียนจมงือชื่อตะกัด
รอทั้งไงหายเก็บผมอายนี่ยีปิดกาเพียบาจมือดอยยึดติดทอดอยมนุษย์ทอเต้ปลัวมันตีเปิดขมายเก็บเพียบาลเนี่ยจมือนาดแหลมเงินลุยบังทลายเปิดคนซ้ายหลังอีหลังเออพลือคำสลายอังวอเปิดอ่อยเมียนกุนทอเมียนมนุษย์ทอจวดเพียบาลขมายน่ะไกลครอตายนี่กรอนจะเจก้าอำเพียงเนียนขนมเช่าโดยกวดปลอกกะตบสกัดกากับเปรย์เชอร์ดอยซ่อนยากัดกอกวดเจ้าบาลกวดบังกราบกับบังพลังเปรย์เชอร์นี่มันบานตาหอนซานยกลอยเชียดสันทักสันทอบแต่ตกนาตีหน้าปลัวเนี่ยสังเกตกาปุ่มเคิร์นลอยเชียดโจขนมฮับเชียดขมายลายแต่ชนะรถทับปีบาสับไงคือเจียรถทับปีบาเจ้าฮาร์เรย์ปลัวปูเวียบานลอยสันลักชนาวเจียเรียงระหดกรุบสมัยบอชนาวจะปีคราวรถประหาชนะมาปอนบนบนรายการสับปลอมเมื่อสับไงรถทับปีบาเจ้าเตยแต่เมียนกบาลทมปลัวนำใบเกใจรมเลยเลียบสการะดอกปะปุ่ขนมปะประเจจนนำใบเอาเกมียนกำลังเช็ดชิจวนประเจจขมายบรรทออไปเอาดอกกนเจียไปใส่นำใบบำรายุนนุปนิยกรรมบรรทออเตี้ยอำเภอเลงไปให้เธอประเจจผีทอดแบบนี้กำตรงจับดามยุทธเนกาคือการบรรจุคนมานัดเอาแต่โจรวมปิธีหายกระบวนโจชนำขมายในหลงบิดดอกยกและทานำใบบำราปงเรื่องวัดปทอขมายแต่ในสหอารับอเมริกประเจจขมายสัญญาทานหนึ่งเธอปฏิกรรมคบปงมวลละประช่างคนมานัดโกนหุ่นแซนอย่างคลั่งคล้ามาจ้องเลือกสวยวัดปทอขมายเกตรเลือกสวยกาเปียวัดปทอขมายในครองประเทศผมแมนบังการปงเรื่องวัดปทอลังบนสะเปะกายกรอบเปิบกายเจ้าตามเชิงเขาหนูเล่ยไรแต่กาเปียประสาทอังโกหรือก็กาเปียปิธีบนอมตูละผมแมนโดยหุ่นแซนจ้องบำบัดปิธีอมตูตามอำเภอจัดหนูเล่ยโดยฉะนั้นรับทับปีบาปัจจุบันคือเกณฑ์นองเนี่ยบำรากรมปะปุกครัวซาและการลำนายทนสารปะประเจจุนและเมียนมกเมียนขนงนโยบายขนมคณะกรรมการอาจันไตรปะคือดำใบเรียรังสัตย์สไรเพียบประเจจุนขมายนังกาอภิวัตในประเจจุนขมายเชื่อมนุษย์เชื่อโดยฉะนั้นโลจิกในสกมายคือเมียนปีโลจิกในอนาในกลุ่มยวนได้เยกทนสารเพื่อจะอุปกรณ์คือเยกทนสารปะประเจจุนยวนเปลปัจจุบันนังเตอร์นาคตดำใบปุ่งรังยวนโนปนิจกรรมหายดำใบหอนแสนปุงเรื่องอำนาจระบาครุนพองน้องโกลได้ประช่างเรียเรียงนัสนาฮาเชียกกับอ้อยดังยานาในกรมยุนเตรียมเตียไอเกรกบ้านดังผมอาจดังอำนาจได้กาหอนแสนใจปิเตสเพียบในโยบายขมายบ้านพรัวโลจิกอนาในกรมยุนโลจิกอำนาจได้กาหอนแสนประช่างดังโลจิกเตรียมเตียไอเกรกดังเตรียมเตียสถิตไรเพียบในประชิดเจ็ดขมายดาวิประชิดเจ็ดขมายปัวเวียกับปงปลากอลบใบปลุกด้วยเท้าเตียมเมนกาตามด่านโดยกายตามสีอาบังการเรื่องราวอาศัยแต่ต้องใส่นี้เราบอกการสกัดจะดามจำนายอังกฤษเพียบประช่างปกระลุยในออสเตรเลียหนึ่งสหอาหรับอเมริกากับปงตามด่านอำเภอปกระลุยแต่ต้องเตยหนึ่งปอนใส่หนึ่งขโมยหุ่นแสนได้ตรวจตัวสำนกมาไพ่เมินดลาดามใบบังการกรมหุ่นพนวลระบายไกลาชิมูตับกบขนมชนำปีปอนดอกโดยฉะนั้นตื้อได้เราบอกปะประชิดจนคือปลาอยู่ประจนเปลี่ยนคลายเพชรปลกระดวดวัวตอนหาเอาประพฤติอำเภอเหลื่อมมุกเท้าเตี้ยน้อมเคลียตามดานปีเรื่องอาศัยตัวคนระบบบกลตามระยะกาการกระดับบำนานปรมีนตูรซับดำใบสำลับสเตรย์นึ่งบรรโตปงเริ่มอำนาจไอ้บานยูโลกนี่หายเจรจาอำนาจปลุกดวงชุดรูประบบจนอันตะเพียนหงแสนในการประชีพปัจจุบันรวมสกเรย์สถาบันสับไงคือเจ้าอุปกรณ์สำหรับประชาหนึ่งปงเริ่มอำนาจหงแสนปะประชีจนดอราบนาสถาบันเนียนในแต่จะอุปกรณ์ในปะแบบนี้รับในมวยในมวยผมอาจเทียนเนียสถิสไรเพียบอภิเกตเพียบในหลักที่ประเทศตะพายอ่อนประเทศเชบานไล่ผมโดยในสหรัฐอเมริกาได้มาเนี้ยมาเนี้ยเมียนสไรเพียบอุติเขาทำไมนี่นำใบเชื่อเรื่อใจกล้ามมาเนี้ยบรรจุตัวขนมตุลากากรมปูลเกี่ยคอมปิ้งนัดปิดใจเลือบบกกระลึกและคณะในบกกลเชื่อใจกล้ามมุดหนึ่งเรื่องไอการมุกนาตีในขนมตุลากากรมปูลได้เมียนสมาสเพียบประมวลรูปในกัมพูชาคือเสกกาบังกราบกุมเรียมเพื่อไอปะสนาฮาเชียดเศร้าในไฮเชียดตถาเพียบในสถานเพียบในประเทศกัมพูชาโดยฉะนั้นคือปฏิบัติการชุกได้อาจสลายหรือรุมเลี้ยจระวะอาณาในกุมยวนสลายจระวะพระราชกาฮอนแสนกันแจยวนบ้านดอยซ่อนเตวิธีพระเจ้าปฏิวัติเวลางได้ประเจี๊ยดขมายเจมวยประเจี๊ยดขมายดำใบประเจี๊ยดขมายตามมหาปฏิกรรมสุนามีพระคือเจโลจิกระบอบประเจี๊ยดขมายหนึ่ง
nâng phát đi vật ca chúc đai chỉ lô dịch rùm đo chết rùm đo bởi chế chết oi miên sật thị giới phép đàm bay lạc thị bởi chế thập tay cứ chỉ lô dịch bởi chăng nâng lô dịch à nà nì cùng dươn nâng lô dịch ẩm nạch đạch ca hôn thành Phụ hôn thành phát bởi chế chôn việc cầm bông có bọt chết thơ nà dô bài đàm bay bùng rừng à nà nì cùng dươn nà cầm bởi chế ở ban rừng môm chế sở tháp bò tu chỉ riêng bằng đất sở phía tồn sai sọc tu sập ngay có kì khám thơ ca sở sạ sở sám bọc bằng cuộc phẩm đàn ở dùn trầm lành lên đây mãi đây hai kẻ uất thác kẻ thơ kết ca ni khăn ông ai kẻ riêng rồi có đau cùng nất vật chia xa cho mấy có sọc tu bằng đất sở phía tồn sai mình bao trùm ho ai bởi chia chia khmai đang lư rì con cái đầm rây rì phụ đăng tới an ca xa bởi chia chết đàm bay ai tổ la ca dứt tử thô on ra chết chui đỏ sài sọc tu bố tha ca bọc bằng cô sập ngay bàn sầm lạch cây sập phía rồi hai đôi chân này ba phùm biên phạ để vật ca chúc đòi chúc chay tế Campuchia nâng bắt bóng tật đầy bắt có trọn nâng có nền nế hai nâng bắt sật thị sở rây phiếp lập thị bởi chia tập tay chết đạch hạt ni hai chân dô bài các bọc chết đám bay cùng riêng nâng bóng ca bởi chia chết khám ai ở khai chế chôn phía tích nâng Campuchia tờ à nà cốt đôi dô bài bằng chôl chôn chết rù xì mộng ruồn nâ lơ chôi kri mê khăn rọt bí kren đồ cháu đai bạch chế bán rù xì bàn cắt dô kri mê thôi chế đàn đầy rù xì tam ca bọc bởi chia mặt tế đôi chân nghe thằng ai kào ý bà kế thôi ca bạch nào đòi xử rấy cứ dùn chế nhẹ chế nhẹ để ai tiêm tế ai kri rích ở khách khám ai nê nế chôl chế khách dùn sớp chế bạp đôi rù xì dô kri mê nâ khăn rọt bí kren đồ cháu đai ni dê bí ca bạch nào nê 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 chân nam bí bón đọc rầm phơ bí bón đọc rầm bay cứ xâm rạp tay bầm ra bông rừng bạc bí chế chôn dùn bông rừng à nà nê cùng dùn tay bật nô trua bạc tôi tay nê nê nâng bạc sẵn cửa cháu chế nê có bạc sẵn cửa cháu tàng nô nơi tài trạng chế ca bạc chân áo đài bộ kế miên sở thích chế nê tê bộ cử ba kế chế nê có kế tránh ba kế tránh cứ kế bất chế tránh nâng phạm bởi chế chôn bố Campuchia nơi tài khoa sở thị sở rây phiếp nâng lạc thị bởi chế tập tay đàm bay sầm rách Việt Sanna nơi bởi chế chết khám ai đại quân ai đẹp tôi bị cố đau nơi cách bồn priêng Paris thằng ai mà phải bay đô la mới bồn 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 rơi cao sầm muối rứ cố đau nơi phạm đề vật ca chúc đẹp sắp sai tha bà dương ngớp dọc chân nè đàm bay tiêm tiên ai kết Campuchia đàm bay bởi chế chết đòi bởi chế chết chế muối bởi chế chết khám ai đồ chân nè ได้เตรียมแต่เฮียนเงือบบ้าเบาเจียปันตะกรรมซูนามีเตรียมเตี้ยไอกระดิ่งอ้อยบ้านเจียได้ขาดเจียมุนสั้นเราเช่าเรือมูลฐานในกัจพรมเปรียงปารีมาไพ่ใบตุลาเมื่อปอนพรมบุญรอยกายสมุยทำไมนี่ประเทศเจียขมากรบตีตีครองปิภพโลกน้อมคเนียบ่มพอกบ่มพอลกลุ่มนัดโครบสมาร์ดได้ในกัจพรมเปรียงปารีมาไพ่ใบตุลาเมื่อปอน ประมวลโดยการสมุยนี่คือเมียนกรมจารกรรมยวนหรือกรมจารกรรมหุ่นแสนได้หนึ่งเทวอ้อยจรณาโครกกัจพรมเปรียงปารีมาไพ่ใบตะลามาปอนประมวลโดยการสมุยนี่ได้แถลงตักหรือโรเลียบานปฏิวัติกายชุกหนึ่งเลยแต่และซาคาปรงประยับเจ็ดได้คาดคือบาประเจี๊ยดขมายเงือบคือประเจี๊ยดขมายเตยแต่เงือบยกชนะบ้ามันตอนดอลเปิลอาชนะบานเตประเจี๊ยดขมายมันเตรเงือบพรวนน้อมออกสลับชีวิตประเจี๊ยดขมายจราน คือยังเงือบหลายซ้อนเตปิธีบาอัจฉริบานตรวจจนเจ็ดยวนอาณาในกรมหนึ่งคนแสนปะประเจี๊ยนกบฏเจี๊ยดคือเจียมเมโรคมหาริสำหรับกรรมประเจี๊ยนในประเจี๊ยดขมายเป็นบานตัวโจกใจหายเตปประเจี๊ยดขมายนองเรียบจำเจียรับไอกระเรียรับเสรีหายเตปยังไอนองเรียบจำยนต์ตะกาบอชนาวดาวเสรีดำใบบำราชันเตปประเจี๊ยดขมายเป็นหัวหายได้ขมายไอรมเลียวัปปะทอปกระลุยพลัดกาบำราครัวซาบำราคม มันนี้กันเจียยวนเป็นหัวหายดักไม้เตยแต่เรือออกมารับทัดทอมลุยสไรมวยตกเจ็ดตีสการะลอยเตยก่อสร้างสถาบันทมทมอ่อนเมียนไอเจริเพียบอับเชียกระตะเพียบเจียมมูลฐานสั้นเต็มขมาไอหนองเมทัวกากรุบกรองรอบดาวกรมขมาเมียนสมัติเพียบดับใบรัดกัมพูชีเนี่ยเมียนศพเป็นนางกลสถิตสไรเพียบบำราประเจี๊ยดขมานังกาเปียลทิประเจี๊ยดปไตยทุกคนได้จำบองขนมรสสไรเนียนเนียขนมปิพมโลกคือกาเปียสถิ มนุษย์เจียดเจียประเจี๊ยดกาเปียวัปปะทอเจียดระซากาเปียสามกีเพียบเพื่ออภิวัตเศรษฐกิจนำใบบำราสังคมกันนั่งยุติทว่าสังคมในประเจี๊ยดจุ่มนอนกล่าวอภิวัตเศรษฐกิจบาคว้าสถิตสไรเพียบและที่ประเจี๊ยดตะไต้คือปมมันเจียอภิวัตสำหรับ
นุษย์เชียร์ไล่ให้ในหายบ้านเชียร์ประเทศกรมนิยมเนียนในโอรสทางการกีทเวปะเดวัตพ่อดำใบเตรียมเตยยกสถิตใส่เพียบนั่งหลับที่ประเชียร์ตะไทยตามระยะการทเวปะตะกรรมสู้นำมีเนียนเรียงเรียงขลุ่นปะเดวัตกาชูปมบานตังขลุ่นทเวเชียร์สตรายเรืออันในประเทศนามวยนั่งทเวเชียร์สตรายในจนเชียร์นามวยไล่พรัวยังชาวเลมูลธานในการต่อสู้ในประเชียร์เชียร์ขมายเชียร์มนุษย์เชียร์ชาวเลทอมนุยองการสหประเชียร์เชียร์นั่งชาวเลกัดปลอมเปลี่ยงปารีมาภายใบตัวลามือปอนประมวลรายการสมุยดามใบบัมบาราประเชียร์เชียร์ขมายเชียร์มวยประเชียร์เชียร์ขมายดาวิประเชียร์เชียร์ขมายนั่งดามใบประเชียร์เชียร์เชียร์มนุษย์เชียร์ดามใบบังการระบอบนิติรัฐมวยอ่อยบ้านปุ่มแมนโดนเชียร์ระบอบสัตว์ไงบัมบาราอำเภอรายการคนแฟนปะประเชียร์จนหนุ่มไล่คือดามใบบัมบารากรรมประเชียร์ไอเกเรียบัมบาราประเชียร์เชียร์ขมายตัวเต้งน้องไปพบโลกน้องสามกีกาเปียวัปปะท้ออะพิวัตสัตกัยน้องยศเตท้อสำหรับประเชียร์ขมายแต่งมวยนกเกลนั่งน้องไปพบโลกขมายนาดามีสมัติเพียบนั่งมีสติกรบกรอนอาจสนาไปกับเพียบตัวยกอนัตติประเชียร์ขมายดาใบกีอาดังนอนประเทศกัมพูชาตามจำนวนอนัตดามีกำนัตนกน้องรับตะทอมนุ่งปมแมนดามใบกรบกรองสรกิขมายดอลจะจัดสลับโดยผลสายนุไลเป็นหัวให้ได้กัมพูชาเมียนสันติเพียบปัดเมียนสเทระเพียบปัดพรัวกัมพูชาบานตัวกาอาภิวัตทรงยศเตท้อคือกัมพูชาปมบอกบองเจ้าประเชียปรับในตามจิตจามถนอลนุไลโดยฉะนั้นคือไอกรีกัมพูชาได้จะมูลฐานในรับขมายได้ขมายเตรียมเตรียมอ่อยบ้านดำใบไอกาเปียสถิตไรเพียบลัทธิประเชียตะปไตยเจสทับเปล่าเจโยไอกรีในกัมพูชาเจโยสถิตไรเพียบลัทธิประเชียตะปไตยในประเชียจิตขมายเจโยระบอบนิเตรัตเจโยปฏิวัติกาชุกจุ่มเรียบเรียบบองโอนจนรวมเชียดได้สตาร์บัตชุปฏิวัติกาชุกแต่งครองสรกแต่งกลายสรกโสมอกุล